Picture Books and Songs by 이야기꽃 Publishing. 옛날 옛적 녹두를 잔뜩 심어 밭을 일군 한 영감이 있었는디. 그 영감을 녹두 영감이라 불렀겄다. 아 근데 요것 봐라. 뒷산 토끼들이 날마다 영감 밭에 와서 제 것인 양 녹두를 따먹는지라. 싹 드고 잎이나 꽃이 피고 열매 맺으면 똥똥똥 따먹는 토끼야. 내 녹두 따먹지 마래. 영감이 손이 치면 우르르 달려가고 우르르 몰려와서 또다시 몰려와서 녹두를 따먹는구나. 똑똑 녹두를 따먹는 토끼에 골치 아픈 영감이 곰곰이 생각을 하다 좋은 꾀 하나를 생각하는구나. 쫓아봤자 소용없다. 이놈들 싹 잡아 모조리 없애서 녹두밭을 지켜내자. 녹두 영감 달려다가 온갖 과일 가져와서 온몸에 끼워넣는구나. 눈에는 꽃감, 코에는 대추, 구멍에 밤 찡그고 배꼽에 호두 찡그고 사태는 석류, 무릎 아래 앵두 찡그고 발등에 자두 얹고 손가락 사이사이 살구를 끼워넣고 입에는 홍시 물고 턱에는 대고이고 양겨드랑이에 사과를 끼고서 벌렁 벌렁 들어누웠구나. 아니나 달라 토끼들이 영감 옆으로 살살 다가와서 어찌 죽었노? 코피 나고 입이 막혀 배꼽이 쑥 빠져갔다. 아이고 영감, 녹두 심어 먹여주더니 우리더러 장사 지내달라고 녹두밭 채워서 죽었구나. 토끼들이 녹두 영감 장사를 지내려고 자갈 치우고 질경이 뜯어 직넝쿨로 염을 놓고 머리에 둘러이어 거리제를 지낼 적은 헌헌 찬호화노 땡그랑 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 헌헌 찬호화노 못하더니 녹두밭이 풍망이로구나. 헌헌 찬호하노 인제 가면 언제 오나 오실 날이나 일러주 삼비타를 길을 쓰며 읽어놓고 초랑초랑 달린 목도 두고 가는구나. 헌헌헌
그리하여 녹두영감 호시탐탐 기회를 엿보다 벌떡 일어서서 토끼 한 놈을 탁 잡아껐다. 이렇듯 한 토끼를 잡아들여 부뚜막으로 들어가 가마솥에 집어넣고 불 붙일 부싯돌을 찾으려고 잠깐 자리를 떠날 적에 슬금슬금 다른 토끼들이 나타나서 솥단지에 빠진 토끼를 구해주는 뒤 때마침 영감이랑 딱 마주쳤겄다. 할렐레 할렐레 토끼 살려! 토끼가 달아난다 토끼가 달아난다 벽가리에 날려몰라 영감이 힘껏 치면 토끼가 달아나고 장독대에 날려몰라 영감이 힘껏 치니 간장독 된장독만 와장창! 조가지묵 날려몰라 부싯돌을 던져놓니 조가지만 영감 토끼를 쫓다 곰곰이 생각을 하더니 이렇게 토끼를 죽을뚱 살뚱 잡기보다는 칭이나 실컷 치고 놀다 보면 모두가 즐겁지 아니할 것인가. 토끼 잡는 것을 포기한 녹두 영감은 마을 사람들과 토끼와 함께 어울려 한번 놀아 보는디 헐시구나 절시구 헐시구나 절시구 헐시구 철시구 지화자 좋은데 헐시구나 절시구 여보시오 녹두영감 정성 들여 밭을 일궈내면 토끼가 녹두를 따먹는다고 한도 편치 않는 맘이 심정 알지요만 토끼 신세 오쪼 공허면 사람 사는 마을에 내려와서 토끼 제거 신냥 녹두를 먹었소. 서로서로 도와가며 힘을 합쳐 살다 보면 웃음도 행복도 끊이지 않는다. 헐시구 헐시구 헐시구나 절시구 헐시구나